안녕하십니까. 필생TV 소스필드입니다. 와, 정말 시끄러워서 잠을 못 자겠네. 이건 자는 것이 아니라 고문이야, 고문. 대부분 일상생활 속에서 이런 경험을 해보신 적이 있을 것입니다. 공동체 생활을 하거나 아니면 어떤 모임에 참석해서 같은 공간에서 잠을 자거나 또는 가족 간에도 잠자는 시간에 타인의 코골이 때문에 잠을 못 이루고 밤새 뒤척이거나 숙면에 들지 못해 아침에 빨갛게 눈이 충혈되어 비몽사몽간에 잠에서 깨어난 적이 있을 것입니다. 코골이는 당사자에게 괴로움을 줄 뿐만 아니라 같은 공간에서 생활하고 있는 사람에게도 고통을 주는 민폐 유발 만성 질환을 생각해도 크게 어긋나지 않을 것입니다. 이 시간에는 무슨 원인으로 코골이가 발생하고 어떻게 하면 치료가 되는지 그 과정을 따라가면서 보이지 않는 세계에서 이루어지고 있는 코골이의 정체를 알아보겠습니다. 코골이는 코에서부터 시작해서 폐에 이르기까지 하나로 이어지는 공기의 이동 통로 중 콧구멍에서 인두까지의 통로인 비강과 인후부의 통로가 좁아지면서 발병하는 질병입니다. 코골이는 연구개라 불리는 입천장의 비교적 연한 뒤쪽 부분이나 목젖 등의 주위 점막이 떨리면서 나는 소리입니다. 즉, 코골이는 연구개와 목젖이 비대해져 인두 편도와 연결된 기도가 좁아져 발생합니다. 공기가 이 좁아진 기도를 지나면서 주위 구조물의 진동을 일으켜 발생하는 호흡 잡음이라 생각하시면 됩니다. 유달리 코골이를 심하게 하는 사람이 있는데 코골이가 발생하는 몇 가지 유형과 원인을 살펴보겠습니다. 첫째는 주로 뚱뚱한 사람에게서 많이 발생합니다. 둘째는 추위를 잘 타며 소변을 자주 보는 사람 중에 코골이를 심하게 하는 사람이 많습니다. 셋째는 시상하부 한열 조절 기능이 원활하지 않아서 신체의 열이 처리되지 못하고 편도로 몰렸을 때 편도 주변 조직이 붓거나 늘어지면서 기도가 좁아지고 코골이가 발생하게 됩니다. 넷째는 간에서 발생한 열을 처리하는 국의 편도가 배수혈의 기능을 하지 못해서 발생합니다. 다섯째는 폐에서 발생한 열을 입 안으로 배출하는 배수혈의 역할을 하는 인두편도의 기능에 문제가 있을 때 코골이를 심하게 하는 경우가 많습니다. 여섯째는 폐의 숙강지기가 약할 때, 신장의 납기 작용이 약할 때 자주 나타납니다. 그러면 지금부터 하나하나 그 내용을 살펴보면서 진행하겠습니다. 첫 번째로 코골이는 마른 사람보다 주로 뚱뚱한 사람에게서 많이 발생합니다. 그 중에서도 특히 목과 혀 부분에 살이 찌면 기도가 좁아져서 코골이가 발생합니다. 약 10% 정도 체중을 줄이면 호흡은 25% 정도 개선 효과가 있습니다. 두 번째로 코골이는 추위를 잘 타며 소변을 자주 보는 사람 중에 심하게 나타나기도 합니다. 이는 한열 조절이 잘 되지 않고 폐의 기능에 문제가 있는 것인데 이런 경우는 코골이가 심할 뿐 아니라 치료하기도 매우 어렵습니다. 그 이유는 세 번째에서 자세히 설명하겠습니다. 세 번째 원인으로 지목되고 있는 시상하부는 우리 몸에서 자율신경계나 내분비 조절 중추 역할을 하는 기관인데 코골이는 우리 몸에서 체온 조절이나 물질 대사에 관여하는 시상하부의 무형의 기계장치 오류로 인해 발생합니다. 시상하부에 걸려있는 봉인이나
카르마 에너지장의 영향으로 인하여 시상하부의 명령이 편도에 명령을 제대로 전달되지 못할 때 코골이가 심하게 나타납니다. 시상하부에 대해 좀 더 살펴보겠습니다. 시상하부는 뇌의 5개 부분 중에 하나인 간뇌, 즉 사이뇌의 중요 부분인 시상의 아래쪽에 위치한 부분을 말하는데 우리 몸의 항상성을 조절하는 중추입니다. 그 기능을 간단하게 정리해보면 다음과 같습니다. 하나, 심혈관의 기능을 조절하고 둘, 체온을 조절합니다. 셋, 수분 대사를 조절해 체내의 수분량을 보존합니다. 넷, 식욕을 촉진하거나 억제하는 식욕 조절 기능이 있습니다. 다섯, 뇌하수체 호르몬 분비 조절과 마지막으로 여성의 자궁 수축과 모유 분비 조절 기능이 있습니다. 네 번째로 편도의 기능에 문제가 있는 경우에 코골이라는 형태로 나타나게 됩니다. 편도는 간과 담에서 발생한 한일의 균형을 조절하는 역할이 있는데 주로 80%는 장부에서 발생한 열을 배출하며 나머지 20%는 머리 부위에 있는 열을 배출하는 역할을 합니다. 편도는 우리 몸의 체온을 일정하게 유지하는 항상성 유지를 위한 시스템입니다. 또한 편도는 뇌의 시상하부와 연결되어 있으며 시상하부의 명령을 받아 체온을 조절하는 실무적인 일을 담당하는 역할과 장부의 한열을 조절하는 감지 센서 기능을 합니다. 한열의 조절뿐만 아니라 많은 적치들이 편도를 통해 배출되고 있는데 입안에 병이 발생한다는 것은 4개의 편도로 배출되는 통로가 막혀 적치가 쌓여 있다는 것을 말합니다. 편도에 관해서 그 역할과 자세한 내용이 궁금하시면은 제가 강의했던 빛생TV 편도선 질환에 대한 정리라는 유튜브를 시청하시면 상세하게 설명이 되어 있습니다. 우리 몸에는 인체 내에서 생성되는 사기와 탁기뿐만 아니라 적과 치를 배출하는 하수도 시스템에 해당하는 경락과 경혈자리가 존재하고 있습니다. 그 중에서 구개편도는 간에서 발생한 열을 입 안으로 배출하는 배수혈의 역할이 있습니다. 코골이를 심하게 하는 사람일수록 구개편도가 간에서 발생한 열과 간에서 발생한 적치를 배출하지 못해 주변의 조직이 붓거나 늘어지면서 기도가 좁아져 있습니다. 간에 걸려있는 봉인이나 카르마 에너지장의 영향으로 간에서 발생한 열이 공변 관계에 있는 대장으로 빠져나가지 못해 편도나 구개편도에 과잉으로 축적된 열과 적치로 인해 심한 코골이가 발생합니다. 그리고 인두편도는 폐에서 발생한 열을 입 안으로 배출하는 배수혈의 역할을 하는 기능이 있는데 여기에 문제가 있을 때 코골이를 심하게 하는 경우가 많습니다. 즉 폐에 있는 무형의 기계장치가 작동되면서 발생하는 적치가 인두편도를 통해 원활하게 배출되지 못하기 때문에 발생합니다. 이런 사람일수록 편도가 자주 붓거나 편도선에 염증이 자주 발생합니다. 그리고 폐의 열이 편도를 통해 입안으로 배출되지 않으면서 그 열이 비강 속에 갇히게 되면 그 열로 인한 염증이 발생하면서 축농증이라는 질병으로 진행됩니다. 다섯 번째로 코골이는 폐의 숙강지기가 약할 때, 신장의 납기작용이 약할 때 자주 나타납니다. 폐와 신장은 서로 에너지를 교환하면서 진액의 순환을 주관하고 있는데 여기에서 숙강지기와 납기 기능에 대해 좀 더 설명을 하겠습니다. 우리 몸의 몸통, 즉 복강안을 축축하게 유지하는 것은 복강 내 진액순환 때문인데
방광에는 진액을 안개처럼 만들어 뿜어내어 복강을 촉촉하게 만드는 무형의 기계장치가 달려 있습니다. 이 장치가 복강과 흉강, 즉 폐를 향해 진액을 뿌려주는데 이것이 방광의 진액순환입니다. 폐는 상부 부분이 차갑기 때문에 진액이 안개처럼 피어오르다 폐의 찬 기운에 부딪혀 물방울처럼 되어 흘러내리게 되는데 이것을 가능하게 하는 것이 폐의 숙강지기이며 이 찬 기운이 방광의 진액이 뇌까지 못 가도록 막게 됩니다. 이렇게 내리누르는 폐의 기운을 숙강지기라고 합니다. 그런데 폐의 끝부분이 뜨거워져 식히지 못하게 될 때 솥뚜껑이 덜컹거리며 소리가 나는 것처럼 나타나는 증상이 천식입니다. 폐의 봉인이나 카르마 에너지장의 영향으로 인하여 폐의 숙강지기 기능이 떨어지면서 폐의 열이 상통관계인 방광으로 제대로 빠져나가지 못할 때 코골이가 심하게 나타납니다. 폐가 나쁘면 복강 내 진액순환의 문제로 장부가 뜨거워지거나 차가워집니다. 그리고 신장이 진액, 즉 수분을 끌어내리는 기능을 납기 기능이라 하며 그 역할을 수행하는 무형의 기계장치가 신장에 달려 있습니다. 또한 신장의 납기 기능이 방광에 힘을 보태주어 신장은 진액을 모으고 방광은 진액을 분사하는 역할을 합니다. 신장에 걸려있는 봉인이나 카르마 에너지장의 영향으로 인해 신장과 폐의 에너지 교환이 잘 이루어지지 못해 발생하며 봉인이나 카르마 에너지장의 영향으로 인해 신장 기능 이상으로 폐와 방광의 열을 식혀주지 못할 때 심한 코골이가 발생하게 됩니다. 우리 몸에는 눈에 보이는 세계에 드러난 장부와 기관만이 전부가 아니라 세계에 드러나도록 뒷받침하는 기의 세계와 공의 세계가 차원간 공간 속에 존재하고 있습니다. 차원간 공간을 만들어내는 것이 창조의 원리이며 눈에 안 보인다고 없는 것이 아닙니다. 감각으로 느끼지 못할 뿐이며 다만 육안으로 확인이 쉽지 않기에 알지 못하고 있을 뿐입니다. 위에서 설명한 원인들이 봉인이나 카르마 에너지장으로 인한 코골이의 경우에는 난치나 치료할 수 없는 불치병이 됩니다. 봉인과 카르마 에너지장에 대한 자세한 내용은 비생TV의 여러 강의를 시청하시면 자세한 내용을 알 수 있습니다. 이제 강의를 마무리하겠습니다. 코골이는 과다한 육체 노동을 하거나 몸이 몹시 필요한 경우에도 일시적으로 나타나거나 음주 후 잠을 잘 때도 일시적으로 나타나기도 합니다. 그러나 해부학적으로 구조적인 문제보다는 위에서 언급한 보이지 않는 세계에 맺혀 있는 봉인과 카르마 에너지장을 먼저 풀어내야 하며 그리고 나서 그 다음 과정으로 진행이 되어야 온전한 해결을 기대할 수 있습니다. 다시 한번 말씀드리지만 눈에 보이는 현상 뒤에는 그보다 훨씬 깊은 세계의 본질적인 부분에서부터 문제의 시작이 있었다는 사실을 기억하시기 바랍니다. 보다 전문적이고 체계적인 미래의학에 대해 공부하고 싶으신 분들은 아래 번호로 연락 주시기 바랍니다. 감사합니다.